ন মানের কে, হারন কি? শুধু ন মানের, ন মানের ইয়ান হইলে সমাধান অইবো না? হনো জাগাত অইন্দে কি? জানি কি আজিয়াত্তুন 8 বছর আগে এডে অইন্দে কি বুলি। ইয়ান ফুরা বাড়ি হদ্দে হিসাবে। ইয়ান লই নাখুশ ন অইয়ন। ফুরা বাড়ি শব্দ ইবা হইতে ন শরমাইবেন। يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا। চাই সমাজর রিপোর্ট লই চাই, সমস্ত ঘরত অশান্তি এক্কান, কিয়ারে কিয়ে ন মানের দে। ন? অনে যদি উস্তাদত্তু ফুছার লন, ওহো, হন জমানাত ফইল্লাম, এ জমানার ছাত্তরে হতা ন মানে। মাত্তু ফুছার লন, ফোয়ায় ন মানের, বাফত্তু ফুছার লন, ফোয়ায় ন মানের, নেতাত্তু ফুছার লন, কর্মীয়ে ন মানের। টিঁয়া যেতন দে, এতন ফুল টুল দি দিছে দুঁরে, টিঁয়া ন দিলে উনো ন যায়, মোবাইল বন্ধ গরি রাখে। সদরত্তুন ফুছার লন, কর্মচারীয়ে ন মানের। বড় ভাইয়ত্তু ফুছার লন, ছোড ভাইয়ে। কিয়া? ন মানের কে, হারন কি? শুধু ন মানের, ন মানের ইয়ান হইলে সমাধান অইবো না? হনো জাগাত অইন্দে কি? জানি কি আজিয়াত্তুন 8 বছর আগে এডে অইন্দে কি বুলি। ইয়ান ফুরা বাড়ি হদ্দে হিসাবে। ইয়ান লই নাখুশ ন অইয়ন। ফুরা বাড়ি শব্দ ইবা হইতে ন শরমাইবেন। কিয়া? আল্লাহ যারে বেশি মহব্বত গরে, আগুন দিয়েরে তারে ফরীক্ষা গরে। কুনু বুঝন না হতা ইয়ান? ও ইব্রাহিমরে আল্লাহ খলিল বানাইবার আগে অইনত ন ফেলায়? ফটিয়া মাদ্রাসা বাঁধানোর পরে বিরোধী পার্টিরে তাই অইন দিয়ে, দোহাজারী মাদ্রাসা বাঁধানোর পরে বিরোধী পার্টিরে তাই অইন দিয়ে, অইন হডে দে দে, অইনর মাধ্যমে পরীক্ষা হারে গরে দে? আল্লাহ যারে মহব্বত গরে, বন্ধু বানাইতো চার, তারে গরে দে। এতল্লা হনিকা তোঁয়ার বাড়ি হডে অইবো? জানার কেউ চিয়া? হন্নত হইদ্দে? বুরুমছড়া। বুরুমছড়া হন বাড়ি হইদ্দে? হইতে মনে হদ্দে। এন ন হইবা, নালে ফুরা বাড়ি। ফুরা বাড়ি কে হয়? আঁরার অইন ধরি ফুরি গেল। কিয়া? হদা আল্লায় হনো বন্দারে যদি হনো এক্কান মর্তবাত ফোঁছাইতো চায়, ইবার আমলর ক্যাপাসিটি এদ্দুর ফোঁছি ন ফারে, হদে ইবারে মুসিবত দে। ইবার মুসিবতর উঅর সবর গরিবো, এই সবরর হারনে আল্লাহ ইবারে ওই সম্মানর আসন ইয়ানর মধ্যে লই যাই তুলিবো। সুবহানাল্লাহ। এতল্লাই আল্লাহ পাক রব্বুল আলামিন যারে মুহাব্বত গরে, ইবারে ফরীক্ষা গরে। ফরীক্ষা ছাড়া হনোদিন, আচ্ছা, মাদ্রাসাত ছাত্র ফরের, বছর শেষ অই গেইয়ে, আর জমাত এইল্লে চলে দে মাদ্রাসা? নাকি এডে মাঝে মাঝে ফরীক্ষা লওয়া ফরে? ইস্কুলত লয় নে? ন লয়? পাস অটো গরক, ডাইরেক্ট গরক, গিয়ারত রাহি গরক, ইন এই দে ফরে। ই পরিস্থিতির সম্মুখীন অইলে এইল্লা কিছু সিদ্ধান্ত লওয়া ফরে। না? অটো পাস ইবা বুঝন না? ইবা কি? ফরীক্ষা ছাড়া পাস। ফরীক্ষা ছাড়া পাস। ইয়ত্তুন এক্কান সবক ল। ও আল্লাহ, দুনিয়ার সরকারে যদি ফরীক্ষা ছাড়া পাস গরা দিত ফারে দে, তহন দুনিয়ার সরকারত্তুন আরো বড় নয় নে? আঁরারও কবরর ফরীক্ষাত ফরীক্ষা ছাড়া পাস গরাই দিয়ে। হই ন ফারিবেন আল্লাহরে? কিয়া? হয়তো দুনিয়ার ফরীক্ষা ইবা যদি ফেল যায়, এডে মাস্টার আছে না হনে গিয়ে? ইস্কুলত ফরাই দিলে। আচ্ছা, ফোনত তো। ইতারাত্তু ফুছার লইয়ন। আচ্ছা, আঁর ফোয়া উগ্গা এহন এ বছর মেট্রিকত অঙ্ক সাবজেক্টত ফেল গিয়ে দে, কেন অইবো? অসুবিধা নাই। ইয়ান আইদ্দে বছর আবার দিত ফারে। আমারে? বুঝছো? এসএসসি ফরীক্ষা দিয়ন তো কে নাই নে? এক বছর ফেল গেলে, আচ্ছা, এডে কে ফেল ন যায় দে, ইটা আর ন হদ্দে। যেডে ফেল যায়, এডে ফুছার লইয়ন। হয়তো এক বছর যদি এক সাবজেক্টত ফেল যায়, আইদ্দে বছর আবার সাবজেক্ট ইবার ফরীক্ষা ইয়ান আবার দিত ফারে, ন ফারে? কিন্তু এই দুনিয়ার হায়াত ইয়ান শেষ গরি কবরত যেতে যাইবান, এডে যদি ফরীক্ষাত ফেল মারো, আর দ্বিতীয়বার ট্রাই গরনর আবার সুযোগ হনো দিয়া যাইতো ন। এতল্লা আল্লাহর হাঁছে দোয়া গরো গই, আল্লাহ, দুনিয়ার সরকারে যদি ফরীক্ষা ছাড়া পাস গরাই দে, অনে তো আরো বেশ ফারিবান, অনে ফরীক্ষা ছাড়া, ফন্না ছাড়া পাস গরাই দে। সুবহানাল্লাহ।